안녕하십니까. 당신의 수면을 소중하게 생각하는 기업 포지엄 대표 김소호치입니다. 오늘은 처음 바른 비강 확장기가 얼마나 콧등을 들어 올리는지 직접 한번 보여드리도록 하겠습니다. 현재 상태는 코에 붙어있는 것은 의료용 양면 테이프를 붙여놓은 상태입니다. 자, 지금부터 니트놀을 한번 부착해 보도록 하겠습니다. 냉장고에서 꺼낸 니트놀을 코 중앙에 가도록 딱 붙여줍니다. 붙이자마자 이렇게 처음 보여드리는 콧등하고 지금 붙인 바늘하고 바로 지금 이 콧등을 들어 올려주게 됩니다. 이 콧등을 들어 올려주게 되면 코로 숨 쉬는 양이 증가하면서 인체 산소 포화도를 증가시켜 주게 됩니다. 산소 포화도가 증가되게 되면 면역력이 증가하여 각종 성인병도 예방해주고 질병도 미리 막아준다고 하니 꼭 처음 바르는 비강 확장기를 한번 사용해 보시기를 적극 권장드립니다. 꼭 체험 한번 해보시기를 바랍니다. 이상입니다. 끝까지 지켜봐 주셔서 감사합니다. 안녕하십니까. 당신의 수면을 소중하게 생각하는 기업 포지엄 대표 김소호치입니다. 오늘은 처음 바른 비강 확장기가 얼마나 콧등을 들어 올리는지 직접 한번 보여드리도록 하겠습니다. 현재 상태는 코에 붙어있는 것은 의료용 양면 테이프를 붙여놓은 상태입니다. 자, 지금부터 니트놀을 한번 부착해 보도록 하겠습니다. 냉장고에서 꺼낸 니트놀을 코 중앙에 가도록 딱 붙여줍니다. 붙이자마자 이렇게 처음 보여드리는 콧등하고 지금 붙인 바늘하고 바로 지금 이 콧등을 들어 올려주게 됩니다. 이 콧등을 들어 올려주게 되면 코로 숨 쉬는 양이 증가하면서 인체 산소 포화도를 증가시켜 주게 됩니다. 산소 포화도가 증가되게 되면 면역력이 증가하여 각종 성인병도 예방해주고 질병도 미리 막아준다고 하니 꼭 처음 바르는 비강 확장기를 한번 사용해 보시기를 적극 권장드립니다. 꼭 체험 한번 해보시기를 바랍니다. 이상입니다. 끝까지 지켜봐 주셔서 감사합니다.